وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وأولانا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. ببركة بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. وقال رسول الله صلى الله عليه وسلم: يوشك الأمم أن تداعى عليكم كما تداعى الأكلة إلى قصعتها. فقال قائل: ومن قلة نحن يومئذ؟ قال: بل أنتم يومئذ كثير، ولكنكم غثاء كغثاء السيل. ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن الله في قلوبكم الوهن. فقال قائل: يا رسول الله، وما الوهن؟ قال: حب الدنيا وكراهية الموت، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. কাবিলে কদর উলামায়ে কেরাম ওয়াল এহতেরাম, খুসুসান মুরব্বিয়ানে এজাম ও দিগর জওয়ানানে ইসলাম, অর পর্দানশীন ইজ্জতর মা বোনাইন অল, আল্লাহ জাতে পাকর লানেহায়া শুকুর আর এহসান, যে আল্লাহ রব্বুল আলামিন আঁরা হদুন আখেরি জামানার কমজোর মুসলমান অলরে এশার নামাজর মুত্তাসিল কিছু কুরআন আর হাদিসর হতা ফুনিবাল্লা আল্লাহ রব্বুল আলামিন আঁরারে তৌফিক দান গইজ্জে। ইয়ানর মাঝে আঁরা বেয়াগ্গিন অন্তরর সহিত কলিমাতুশ শুকুর আদায় গরি, আলহামদুলিল্লাহ। আঁই অনরার সামনে কুরআনে মজিদর উগ্গুয়া আয়াত শরীফ তেলাওয়াত গইজ্জি। যে আয়াত সূরাতুল ফুssilat, সূরা ফুssiলাতর 30 নম্বর আয়াত। আল্লাহর নবীর বেশুমার হাদিস অলর ভিতরত্তুন অনরার সামনে উগ্গুয়া হাদিস শরীফ পেশ গরা গিয়ে, যে হাদিস শরীফ আবু দাউদ শরীফর 4297 নম্বর হাদিস। আল্লাহর তৌফিকে যদি শামিল হাল অইলে অনরা যদি দিলে জানে দোয়া গরন অইলে অল্প সময়র মাঝে অনরারে শেষ গরি দিয়ুম بتوفيق الله تعالى وعونه। আঁই অনরার সামনে যে আয়াত তেলাওয়াত গইজ্জি, আয়াতর মাঝে আল্লাহ রব্বুল আলামিনে ফরমাদ্দে, إن الذين قالوا ربنا الله, নিশ্চয় নিশ্চয় হনো সন্দেহ ছাড়া হতা, যে মানুষ অলে আঁই আল্লাহরে রব মানি লইয়্যে, যে মানুষ অল আঁই আল্লাহরে কি মানি লইয়্যে? রব মানি লইয়্যে। অহন রব মানিবাল্লা, রব হারে হয়? রব হদে যিবার ভিতরে তিন্নান জিনিস ফাআ যা, ইবারে হদে রব। ইবতিদাআন খালেক, আঁরা বেগ্গিনরে ফয়দা গরইন্না হন্না? আল্লাহ। ওয়াসাতর রাজেক, ওই রিজিকর ব্যবস্থা গরি দিয়ে দিবা হন্না? আল্লাহ। 3 নম্বর, ইন্তেহাআন গাফের, বান্দার গুনা মাফ গরি দি আরেকবার জন্নতর মুস্তাহিক বানাইবো দে, ইবা হন্না? এই তিনিয়ান যিবার ভিতরে আছে, ইবারে হদে রব। ইবারে হদে কি যে? রব। মুফাসসিরিন হজরত অলে রবর এক্কান তারিফ গরে, রব হদে হারে? تبليغ الشيء إلى كماله بحسب استعداده شيئا فشيئا। বান্দা অলরে যেদ্দুর চাইলে সুন্দর লাগে, এদ্দুরর মাঝে নিজরে স্টপ দিয়ে দে, বন্ধ গরে দে, ইবারে হদে রব। মেসাল দিলে বুঝিবা। আঁরা বেগ্গিনত্তুন চুল বাড়ে দে চুল, মাথার চুল বাড়ে দে হারা ফরে। ইয়ার ফরে মাথার নিচত্তু আইয়রে, যিন নাকি চোখর অত্তু আছে, ইনরে কি হয় যে? জুরবন। জুরবন বাড়ে নে? ন বাড়ে। অথচ মাথার ইনো কেশ, চোখর ইনো কেশ। জাগা ভিন্ন অওয়ার কারণে জিনিস অলর নাম পরিবর্তন অই যাগই। মাথার তুয়ার হঅ ধরে চুল হঅ, চোখর অত্তু ফুরিলে জুরবন হঅ, চোখর লামাত্তু ফুরিলে বন হঅ। নাকর নিচত্তু ফুরিলে মুছ হঅ, গালর লাবাত্তু ফুরিলে দাড়ি হঅ, এইল্লা গাত ফুরিলে কেশ হঅ, বঅলর তলে ফুরিলে এইল্লা বাইরে বঅলর তলর কেশ হঅ। জাগাত গরিয়া জিনিসর দাম বেশ অই যাগই। অথচ জিনিস বেগ্গিন একই। চুল বাড়ে, ইন কা ন বাড়ে? এক্কান। 2 নম্বর কথা, আঁরা বিয়াগ্গিনত্তুন নখ কাটা ফরে নে? ফরে। দাঁত কা? হনো জাগার মাঝে দাঁত বাইজ্জে দে, দাঁত খারাপ অইয়ে, আঁরা শুনি অনে? অথচ দুনিয়ার যেদুন ভিটামিন, ফল ফ্রুট, আইটেম, বিরিয়ানি, দুরুসকুরা, আপেল, মুসম্বি, সালাদ দে কিয়ে? দাঁতে। ভালোবাসি দে দিনে 1 ইঞ্চি ধরে দাঁতে না। ইয়া দাঁত ন বাড়ি নখ কা বাড়ে? আল্লাহ হদ্দে যেইল্লা নাকি নখ বাড়ে, এইল্লা যদি দাঁত বাইত্তো বলি, অর মিক্কারিন বাড়ি এন মিক্কা ফাড়ি ফেলাইতো, এন মিক্কারিন বাড়ি অর মিক্কা ফাড়ি ফেলাইতো। এই হিসাবে ইয়া বন্দা হাসিলে সুন্দর লাগবো রে। অত আল্লাহর রহমত হারে, বন্দারে যেদ্দুর চাইলে সুন্দর লাগে, এদ্দুর মাঝে নিজেরে স্টপ দে, বন্ধ গরে দে, ইবারে হদ্দে রব। ইবারে হদ্দে নিজে রব। আল্লাহ হদ্দে সিরিফ রব মাইন্যে ন অইবো। সুম্মা ইস্তাকামু, যে রব মাইন্যো, এইল্লা রব মানার মাঝে ফরান যাই ফারিবো। জীবনর মাঝে আল্লাহ মানানি ছাড়ি ন ফারিবা। আল্লাহ যেন মানর, কিয়ামত পর্যন্ত হায়াত দিলেও, কিয়ামত পর্যন্ত আয়াত অনত্তুন ইসলাম ধর্মর অটল থাআ ফরিবো। কি থাআ ফরিবো যে? এস্তেকামত থাআ ফরিবো। এস্তেকামত মানে তোঁয়াত্তু যেত বাতাস বাইবো, তোঁয়াত্তু ইসলাম ধর্মর তত অটল থাআ ফরিবো। এস্তেকামত যদি ন থাকে হদ্দে কি হতি? থাকের হদ্দে কি লাভ? যখন আল্লাহর বান্দা বান্দি ইসলাম ধর্মরে অটল থাকের হদ্দে, ইবার লাভ কি? অটল যদি ন থাকের হদ্দে, ইবার হতি কি? যখন আল্লাহর বান্দা বান্দি ইসলাম ধর্মরে এস্তেকামত যদি ন থাকের হদ্দে, ইবার হতি অইয়ে তিন্নান। হতি হওয়া? যখন আল্লাহর বান্দা বান্দি দ্বীনে ইসলামর যদি এস্তেকামত থাকের হদ্দে, ইবার লাভ অইয়ে দে কোরআনর মাঝে সাতটা। হওয়ান যে? সাতটা। এস্তেকামত, এস্তেকামত থাকলে ন থাকিলে কি হতি? হযরত সিরি সত্তি রহমতুল্লাহি আলাইহি ইবা এক জাগার মাঝে সফরত যার। যাইতে যাইতে একদম ক্লান্ত অই গিয়ে, হয়রান অই গিয়ে, এক গাছতলা বই আরাম গরে। এতর মাঝে ইবাত্তু চোখর মাঝে ঘুম আই গিয়ে, ঘুমত ফরিবার ফোয়াতি ফোয়াতি উগ্গা আওয়াজ আইয়ে দে, ইয়া সিররি কুন মিসলি। ও বুজুর্গ সিরি সত্তি রহমতুল্লাহি আলাইহি, অনে আঁর মতো। ইবা হতা আওয়াজ ইবা হন্টু আইয়ে, একটা ফিরিস্তার দে আওয়াজ আইয়ে ইবা গাছত্তু। হন্টু আইয়ে যে? গাছে মাতি ফারে নে? আল্লাহ চাইলে ফারে নে যে? ইবা তো আল্লাহ। যেত্তর মাঝে গাছে মাতি উইট্টে, এত্তর মাঝে বুজুর্গ সিরি সত্তি রহমতুল্লাহ ফরমাদ্দে, কাইফা আকুনু মিসলাক? ও গাছ, আঁই তোঁয়ার মতো কেনগরি অইয়ুম? এত্তর মাঝে গাছে হদ্দে, ইন্নাল্লাযীনা ইয়ারমুনানি বিল আহজার। ও বুজুর্গ সিরি সত্তি রহমতুল্লাহি আলাইহি, আঁই তোঁয়ারে আঁর মতো ফরমানি, তোঁয়াত্তু আঁর মতো গাছ বানা ফরেদ্দে ন। মানুষ অলে আঁরে মারে দে ফাত্তর, আঁই মানুষ অলরে ফাত্তরর বিনিময়, আঁই মানুষ অলরে ফল দান গরি। আঁরে মারে মানে কি? আম গাছর মাঝে আম ফেলাইবল্লা মারে দে কি যে? ফইল। আঁই ফইলর বদলার মাঝে ফইল ন মারি। আঁই ফইলর বদলাত ফল দান গরি। এত্তর মাঝে সিরি সত্তি রহমতুল্লাহ আলাইহি হদ্দে, ও গাছ, তোঁয়ার ভিতরে এত বড় এক্কান আহলাক থঅ ন ফরে, যে আহলাক 1 লাখ বা 1.5 লাখ 24,000 পয়গম্বর পরীক্ষাত ন আইস্যিল, একমাত্র আইস্যিল দে আঁরার নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন। তোঁয়ার ভিতরে নবীর আহলাক থঅ ন ফরে, মানুষ অলে কাইফা মাসিরুকা ইলান নার, মানুষ অলে তোঁয়ারে হাডি হাডি আগুনত কেল্লা জ্বালা। গাছরে ফুয়াই দে আগুনত। তো তোঁয়ার ভিতরে দে এত বড় এক্কান গুণ আছে, এ গুণটার বাদে মানুষ অলে তোঁয়ারে হাডি হাডি কেল্লা ফরে দে অনদ্দে। এই তুয়ার মানে গাছে হদ্দে, أميل بالهواء هكذا، هكذا। ও বুজুর্গ সিরি চস্তি রহমতুল্লাহি আলাইহি, যেইল্লা নাকি আঁর ভুতরে এক্কান বাড়াই আছে, এন্দিল্লা আঁর ভুতরে এক্কান, ইয়াত্তু এক্কান বড় বুরাই আছে, ইয়ান কি? আঁর ভুতরে যে ইস্তেকামত নাই, আঁর ভুতরে ইসলাম ধর্মরে ছিড়ি ধরা নাই, আঁর ভুতরে অটল থাকাই নাই, যেতুন বাতাস যাইতে বা, আঁই ইত্তু যাইগই, আঁর ভুতরে ইস্তেকামত নাই, আল্লাহ রব্বুল আলামিন আঁর চাচি দুনিয়ার মাঝে আগুন বানাই ফেলাইয়ে। মোর মুহতারাম বুজুর্গ দোস্ত, আইজ্জা যদি গাছে যদি ইস্তেকাম বাতার অইলে, ও দুনিয়ার ইনসান অল, আইজ্জা ইবার চাচি যদি আগুন অইলে, আইজ্জা আঁই এদ্দে অনে যদি ইসলাম ধর্ম যদি ইস্তেকাম ন থাই অইলে, আঁই এদ্দে অনর চাচি হন লইবো? আল্লাহর নবী জনাবে রাসূল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, يوشك الأمم أن تداعى عليكم كما تداعى الأكلة إلى قصعتها। ও মোর উম্মত অল, এন এক্কান জমানা আই ফরের গাই, যে জমানাত কাফের মুশরিক, ইয়াহুদ নাসারা, গাইর কওম অলে, মগ অলে, তোঁয়ারারে চাইরো দিক ঘিরি ফেলাইবো, ফেলাইয়ে নে? আর ঘিরার ভুতরে নে? এতুর মাঝে সাহাবায়ে কেরাম হদ্দে, فقال قائل ومن قلة نحن يومئذ। ইয়া রাসূলুল্লাহ, যেত্তে নাকি আঁরারে কাফের অলে ঘিরি ফেলাইবো হর, এই সময়র মাঝে আঁরা মানুষ কি হম অইয়ুম নাকি? আল্লাহর নবী ফরমাদ্দে, قال بل أنتم يومئذ كثير। ও মোর সাহাবায়ে কেরাম অল, ইয়া তোঁয়ারা, ইয়া তোঁয়ারা কঠিন বিষয় না, মগর ولكنكم غثاء كغثاء السيل। মগর তোঁয়ারার ভুতরে অটল থাকাই ন থাইবো, ভাইয়ে ভাইয়ে মারামারি, ভাইয়ে ভাইয়ে হানাহানি, গ্রুপে গ্রুপে ন মানানি, এইল্লা যদি না তাবাল যদি অয় অইলে, আল্লাহ রব্বুল আলামিন তোঁয়ারারে বড় বড় তিন্নান মুসিবত নাজিল গরি দিবো। ওয়া? তিন্নান। 1 নম্বর মাঝে ফরমাদ্দে, ولينزعن الله من صدور عدوكم المهابة منكم। 1 নম্বর মাঝে, ও মুসলমান অল, তোঁয়ারা যদি ইস্তেকামত যদি ন থাকো অইলে, ইসলাম ধর্ম যদি অটল ন থাকো অইলে, আল্লাহ রব্বুল আলামিন এই কওমর ভিতরত্তুন কাফের অলে দিয়ান ডরা, মুসলমান অলে ডরাতে জিনিস কাফের ভিতরত্তুন লাগাই ফেলাইবো। এর মানে যে হনো জাগাত যাইবা তো ফিরা হাইবা, যে হনো জাগাত যাইবা তো মারি হাইবা, যে হনো জাগাত তো ফুটবলর গেম বানাই ফেলাইবো। আইজ্জা ফুটবল গেম গরি নে? আইজ্জা ফত্তি ফিরা হার, আইজ্জা গাজ্জাত ফিরা হার, ফলস্তিনত ফিরা হার, কাশ্মীরত ফিরা হার, বর্মাত ফিরা হার। ও মুসলমান অল, মুসলমান হইলে ইতিহাস নাই ফিরা হন। আল্লাহ হদ্দে সূরা আলে ইমরান 130 নং, ولا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين। ও মুসলমান অল, তোঁয়ারাত্তু হনো কিয়রে ভয় গরা ন ফরিবো, হনো কিয়রে ডরা ন ফরিবো। সামনে দে যাইতে ফারিবা, যদি তোঁয়ারা কমপ্লিটলি পুরাপুরি মুমিন বনি যাইতে হইলে। কি বানা ফরিবো? মুমিন। মুমিন যদি ন বনো, ফত্তি জাগাত ফিরা হাইবা। যে হনো জাগাত যাইবা তো, মুসলমান যদি বনি ন ফারো অইলে, ফত্তি জাগার মাঝে ফুটবলর গেম বনি যাইবা গই। আইজ্জা ফুটবল গেম না? আইজ্জা যে হনো জাগাত যাই মুসলমান ফিরা হার, যে হনো জাগাত যাই মুসলমান নির্যাতিত, যে হনো জাগাত যাই মুসলমান অশান্তি। অইয়ে যে? আইজ্জা আঁরা যে জাগার মাঝে বসবাস গরি, জাগা ইন ইনসান থাকার জাগা নে? আঁরা যে জাগাত বসবাস গরি, জাগা ইন ইনসান থাকার জাগা নে? আইজ্জা বাদ বাদ জাগার মাঝে ঘর ছাড়া, টর ছাড়া, বাড়ি ছাড়া, লাগর লাবারি, জাতে মিশারি, ইয়ত দিন, মত দিন, এইল্লা গরি যদি তাই যদি, আঁই এদ্দে অনে ইমান যদি রাখি ন ফারি অইলে, ও দুনিয়ার আরকানর নওজোয়ান অল, আরকানর বড় লোক মানুষ অল, আর এক করা ফারা কইলা, এই দুনিয়াত হনো কিয়া ন থাইবো? থাইবো না যে? কিয়ল্লা? আঁরা যদি এরিয়া যদি শান্তি ন ফাই অইলে, ঘর ছাড়া, টর ছাড়া, বাড়ি ছাড়া, মরিবা যদি ইমান ছাড়া যদি মারা মরা অইলে, আর করে দুনিয়াত ফারা কইলে অনেক কিয়া ন থাইবো। এতল্লা 1 নম্বর মাঝে হনো জাগার মাঝে ফিরা হাইবা, ইস্তেকামত, ইসলাম ধর্ম যদি আঁরা মজবুত ন থাই অইলে, আঁরা তো ইসলাম ধর্ম কি ধরা ফরিবো? মজবুত ধরা ফরিবো। কিয়ল্লা? توحید کی امانت سینوں میں ہے ہمارے، ممکن نہیں مٹانا نام و نشاں ہمارے۔ ও মুসলমান অল, আঁরার ভিতরে দেখবেন এই কলিমা আছে, لا إله ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইবা বেশি দাম দে তাল্লা, আইজা মুসলমান অলর ইমানর হারিবল্লা, কাফের মুশরিক, ইয়াহুদ নাসারা, সারি কুল দুগুরে দে, আইজা মুসলমান অলরে দে নে ফারে নে, ইমানত্তু আত ধোয়াইবল্লা। কিয়ত্তু আত ধোয়াইবল্লা? এই হিসাবে আঁরাত্তু যদি ফরান দিয়া ফরে, হদ্দুরে ফরান দিয়ুম, জীবন মানে ইমান ন ছাড়িয়ুম, ইমান ছাড়ি ফারিয়ুম? خلق پرتیت رہے، سینے پہ جلاد رہے، لب پہ تیرا نام رہے، دل میں تیرا یاد رہے۔ আঁরার গলার মাঝে ফাঁসাই ফারিবো দে, সিনার মাঝে অস্ত্র মারি মারি ফেলাই ফারিবো দে, তারফরেও মুসলমান হদিনত্তু জীবনর মাঝে ইমান বাদ দিয়া ফারিবা। আঁরা আরকান দেশত্তু হিজরত গরি আইতে বাংলাদেশর মাঝে 13-12 বছর তাবৎ দে, আঁরা এরে রাশন বলা আসি দে, আঁরা কিয়র আসি দে? অনরা বানা দে। আজিয়া আঁরা ঘর বাড়ি ছাড়ি, মসজিদ মাদ্রাসা এরি, নিজর বিল্ডিং এরি, জাগা সম্পত্তি এরি, আজিয়া বাংলাদেশর জমিনত 13-12 বছর মাঝে বসবাস গরা ফরদ্দে একমাত্র কিয়র খাতিরে? নাকি ন? نہ اپنی جان کی حالت، نہ اپنی مان کی خاطر، وطن کو چھوڑا میں نے صرف ایمان کی خاطر۔ আজিয়া আঁরা একমাত্র আরকান দেশর ফাকি দে, বাপ দাদিনা দেশর ফাকি দে, একমাত্র ইমানর খাতিরে। কিয়র খাতিরে? ইমানর খাতিরে। مرد حق باطل کے سامنے سر جھکا سکتا نہیں، سر کٹا سکتا ہے لیکن سر ہلا سکتا نہیں۔ যে ইমানল্লা বুলি আজিয়া আঁরা বাংলাদেশর জমিনত আই রাইজ্জা, ঘর ছাড়া, তর ছাড়া, বাড়ি ছাড়া, তেরফালত জীবন বসবাস গরি। ও মুসলমান অল, আঁরাত্তু ইয়ান হতা মানি লওয়া ফরিবো দে, জীবনর মাঝে ইমান ছাড়ি ন ফারিবো। ফারিবা না? ইমান ছাড়ি ন ফারিবা। আজিয়া আঁরার ফিছে কাফের লাগাই দিয়ে, ইন্দু লাগাই দিয়ে, ডঁর ডঁর ইন্দু লাগাই দিয়ে, এইলা দুশমন লাগাই দিয়ে, আঁরা কি গরিবল্লা? ইমানত্তু লাগাইবল্লা, ইমানত্তু আত ধোয়াইবল্লা। ও মুসলমান অল, আজিয়া যদি এরিয়া যদি অশান্তি থাকে হইলে, মরি বাদে যদি অশান্তি হইলে, خسرت الدنيا والآخرة, দুনিয়া শেষ, আখিরাত শেষ গেলাম। এত দেখতে কাফের আইবো, আঁরার ইমানরে দরজা বরাবর হটাই ন ফারিবো। ফারিবো না? ہزاروں ابو جہل آئے، ہزاروں ابو لہب آئے، غلامانِ محمد کو کبھی بہکا نہیں سکتے۔ হাজার হাজার যদি ইঞ্জিন দেখতে তোর কট্টর কট্টর কাফের আছে, বেগ্গিন যদি আয় যদি মুসলমানর ইমানত্তু আত ছাড় হইলে, ও মুসলমান অল, এ হতা মানি লও, আঁরা ফরান দিলে ফরান দিয়ুম, আঁরা জীবন মাঝে ইমান ন দিয়ুম। আঁরা কি ন দিয়ুম? ইমান ন দিয়ুম। চলো, مرد حق باطل کے سامنے مسلمان ڈرتے نہیں دنیا میں کسی سے۔ মুসলমান হইলে হনিকে ন ডরা, হনো কাফের ন ডরা, হনো দুশমন ন ডরা, হনো খ্রিস্টান ন ডরা। جب دولتِ ایمان ملے ان کو نبی سے۔ মুসলমান হদিনরে সাদা ইমানর খাতিরে, ইমানল্লা বুলি যা কিছু দিয়া ফরে, ফরান দিয়া হইলে দিবো, বিবি দিয়া হইলে দিবো, জান দিয়া হইলে দিবো, মাল দিয়া হইলে দিবো, দেশ ছাড়া হইলে ছাড়িবো, তারফরে ইমান ন ছাড়িবো। ইমান ছাড়িবো না? ন ছাড়িবো। ساری دنیا ہو مخالف، کچھ نہیں نقصان ہے، غم نہیں کچھ ڈر نہیں جب رحمتِ رحمان ہو۔ ও মুসলমান অল, হনিকার ভয় ন গরিবা, মরা হদিন একদিন একদিন আছে, আজিয়া মরলে মরো, কাইল্লা মরলে মরো, যেক্কান নাকি শহীদর তমান্না আছে, শহীদর তমান্না লই মরো। কিরে মরা ফরিবো? آج مرنا کل مرنا، مرنا تو ایک دن ہے، جہاد کرنا دین بچانا، یہ ہمارا کام ہے۔ ও মুসলমান, ঘরর মাঝে মিয়ালাফাইন মরাফাইন গরি মরলে মরো। এইল্লা যদি জেহাদত যাইয়রে, হনো গুরু বস্তাতে নিন দিয়রে, শহীদর মরা মরলে মরো, ন মরি ফারিবা? মরিবা, হ্যাঁ, মরা ফরিবো না? আল্লাহ হদ্দে সূরা আনকাবুত, 57, كل نفس ذائقة الموت। ও দুনিয়ার মানুষ অল, মউতত্তু হনিকে বাঁচি ন ফারিবা। ایک دن مرنا ہے جب پھر، لوٹ کے کیوں مرتے نہیں، نوجوانو کیوں شہادت کا مزہ لیتے نہیں۔ ও মুসলমান অল, আইজা কেম্পর দিনর মাঝে হইস্যাগুন বুড়া গেলাম গই, বুড়াগিন কবরত গেলে গই, জোয়ানিন বেয়াদব অই যার গই, বুড়াগিন বরবাদ যার গই, মা বোনিন বেপরদা যার গই। আইজা এইল্লা গরি যদি কেম্পর জীবন মাঝে ঘুরাফিরা গরি গরি যদি আইজা যদি মরি যাইতে ফরে হইলে, আরকান দেশর মাঝে যাইয়েরে জিহাদ গরি মরন আঁরাল্লা বেশি বেহতর ন নে? বেশি বেহতর। ন মরি ফারিবা না কিয়া? হনো বাঁচি ফারিবা না? আল্লাহ হদ্দে ন মরি যদি তুঁই থাইতো চঅ, তাইলে ফারিবা। হড়ে হইয়ে? আল্লাহ সূরা জুমা, 8 নম্বর আয়াত। قل إن الموت الذي تفرون منه فإنه ملاقيكم। ও দুনিয়ার মানুষ অল, যে মউতত্তু তুঁয়ারা যাইতো চঅ, মউত ইয়ান যাই ন ফারিবা, মউতে তুঁয়ারে ধরি ফেলাইবো, মউতত্তু বাঁচি ন ফারিবা। ও দূর মউতত্তু যাই ন ফারিবা হরি দি। হনো এক্কান কিলার মাঝে, হনো এক্কান ডঁর এক্কান মজবুত গাড়ির মাঝে যদি ঘড়ি যদি বই থাকি মরতে, এরে মউতে ফারিবো না? আল্লাহ তো ফারিবো। সূরা নিসা, 78। أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। ও দুনিয়ার মানুষ অল, এ হতা মনে গরি লঅ, মউত হদে ইয়ানত্তু হনকিয়া বাঁচি ন ফারিবা, মরা ফরিবো দে হতা ইয়ান মানি লঅ, যদি মরা ফরে হদ্দে অইলে, মিয়ালা ফুয়াইন মরা ন মরি, আঁই এদ্দে অনত্তু শহীদি মরা মরা ফরিবো। এই হিসাবে আঁরা দ্বীন ইসলামর যদি ইস্তেকামত যদি ন থাকি হদ্দে অইলে, আঁরা যে হনো জাগাত যাই, ফুটবল গেম অই যাইবো, লাথি হাইয়ুম, মাইর হাইয়ুম, এই আমগুলা দিবো, নিউরা দিবো, কুন দে মারি মারিবো, জীবন ভর ফিরে হাত ফরিবো। আজে ফাইন্নে, এক্কান গতি। 2 নম্বর, وليقذفن الله في قلوبكم الوهن। আল্লাহর নবী ফরমাদ্দে, যে হনো কওম যদি ইসলাম ধর্মরে মজবুত থাকে হদ্দে অইলে, কি সাথ ন দেন যে? পয়সা দিলে ধরে, বেপয়সা নেই যে। আর মুসলমানর হাল লই, মক্কার জমিনর কাফেরর হাল লই এটা লই গিয়ে। হদ্দুর ওরা কাফের মেসাজ দিলা, অনরে দিলা হত্যা। সূরা আনকাবুত, 65 নম্বর আয়াত, আল্লাহ ফরমাদ্দে, فإذا ركبوا في الفلك دعوا الله مخلصين له الدين فلما نجاهم إلى البر إذا هم يشركون। হনো মক্কার কাফের যদি এক্কান কেশতি লই, নৌকা লই, এক্কান সমুদ্র লই ফারাফার হদ্দে অইলে, ফারাইতে ফারাইতে মাঝে গিয়ে যদি ডুবি যাইতে চায়, কি যাইতে চাইলে? ডুবি যাইতে চায় অইলে, ইতারা 360টা মূর্তি বাদ দি, হারে রাহা, বাঙ্গি ফরা, বাঙ্গি ফরা গরি। আল্লাহ হদ্দে, সূরা আনকাবুত, 65। وإذا ركبوا في الفلك, যেত্তর মাঝে মক্কার কাফের অল হনো এক্কান জাগার মাঝে সফর গল্লা, যদি কেশতি লই যদি সফর গরি যাদ্দে অইলে, دعوا الله مخلصين له الدين। এত্তর মাঝে আল্লাহ ডাহা, فلما نجاهم إلى البر, যদি আল্লাহ যদি কুল যদি সোয়াদে হদ্দে অইলে, আল্লাহ যদি মুসিবত যদি দূর গরি ফেলা হদ্দে অইলে, إذا هم يشركون। এত্তর মাঝে মক্কার কাফের বেগ্গিনে আরো মক্কা মূর্তি পূজা শুরু গরে। কি পূজা শুরু গরে? আঁরা যত মত আর কান্দাই না, ফরান বাঁচাই ন ফারি। বেগ্গিনে তো আল্লাহ, তুই যদি আঁরে যদি বাংলাদেশে উঠাই সদরে, আঁরা মসজিদ বানাই না। যেত্তর মাঝে এন গরি গরি, এন গরি গরি, যেত্তর মাঝে বাংলাদেশর দলে থাকে জি। ও মুসলমান অল, আজিয়া ইমান আল্লাহ দোয়া, আজিয়া খতম বাস ন গরি, জীবন ফুরা বেলা বিট মারাত, জীবন ফুরা বেলা ছক্কা খেলার, জীবন ফুরা বেলা তাস খেলার, মিয়ালা ফাইনাল, জীবন ফুরা বেলা গেছুয়াত, জীবন ফুরা বেলা আর বেপার চলার, ইল্লা রে, ইল্লা যদি জীবন যদি হার হতে নে, আর রে, মক্কার কাফের হাল রে, বেলে গেল রে। আল্লাহ, যখন কওম যার ধর্ম যদি ত্যাগ গরে হদ্দে অইলে, ইসলাম ধর্ম যদি ইস্তেকামত, অটল সাধন ন গরে হদ্দে অইলে, 2 নম্বর ক্ষতি অইবো দে ক্ষতি হইলা, وليقذفن الله في قلوبكم الوهن। আল্লাহ রাব্বুল আলামিন 2 নম্বর মধ্যে ওয়াহান ঢালি দিবো। কি ঢালি দিবো? ওয়াহান মানে কি? সাহাবা কেরাম বুঝে। فقال قائل وما الوهن يا رسول الله؟ ও আল্লাহর রাসূল, ওয়াহান হদ্দে কি জিনিস? আল্লাহর নবী ফরমাদ্দে, حب الدنيا وكراهية الموت। ও মুসলমান অল, যিদের ইস্তেকামত যদি ইসলাম ধর্ম যদি সিবিল ধরে হদ্দে অইলে, 1 নম্বর সাথে তোঁয়ারা দুনিয়ারে ফল গরি ফেলাইবো। কিরে ফল গরি দিবো রে? দুনিয়ার মহব্বত দিবো। এ দুনিয়া, দুনিয়া হই মরিবা, দুনিয়া হইলে মন দিবা, মউতরে ফিছ দিবা। এইল্লা দুনিয়ার মহব্বত তোঁয়ারার দিলর ভিতরে ঢুকাই দিবো। 2 নম্বর মাঝে حب الدنيا وكراهية الموت। 3 নম্বর মাঝে মউতরে নাপছন্দ গরিবা। মউতরে কি গরিবো? ইস্তেকামত ন থাকে, ডাক্তার বলতে যদি 70 দিন মতো হতে দে, হতে হতে হবান দে। 1 নম্বর মাঝে দেহা লাগে তারা মার খাইবা। হাই নে? হাই নে দে? 2 নম্বর মাঝে দুনিয়া হইলে জান দিবো। দেন নে? মউতরে ফিছ দিবো, দৌড় দিবো। তিন্নান ফাইয়্যে নে? যে হনো আল্লাহর বান্দা বান্দি ইস্তেকামত থাকে হইতে অইলে আল্লাহ রাব্বুল আলামিন মানুষ ইবারে দুনিয়াত আখেরাতর মাঝে আষ্টখান ফরিস্কার দান গরিবো। আলহামদুলিল্লাহ, মাশাআল্লাহ। ثمانية. ثمانية। ইনশাআল্লাহ। আষ্টখান। এরে দিয়ান মিলে কেন্দ্রে সাতটা, দিয়ান মিলে যদি সিরা সিরা হইতে অইলে আষ্টখান। আল্লাহ রাব্বুল আলামিন সূরা ফুসসিলাতর 30 নম্বর আয়াত হতে লই তিন আয়াত, 30 নম্বর আয়াত, 31 নম্বর আয়াত, 32 নম্বর আয়াত, এই তিন আয়াতর মাঝে আল্লাহ রাব্বুল আলামিন যেতারা ইসলাম ধর্মরে মজবুত গরিবো, ইতারাল্লা বুলি আষ্টখান ফরিস্কার ঘোষণা দেয়। 1 নম্বর, إن الذين قالوا ربنا الله, যে মানুষ অল আঁই আল্লাহ রব মানি লইয়্যো, সিরিফ রব মানি লইবো, ثم استقاموا, তোঁয়াত্তু ইসলাম ধর্মরে মাথাত যাইতে পারিবো, তোঁয়াত্তু ইসলাম ধর্মরে মজবুত ভাবে ধরি রাখা পড়িবো। ধৈর্য লাভ কি? تتنزل عليهم الملائكة। আল্লাহ রাব্বুল আলামিন তোঁয়ারে ফিরিস্তা নাজিল গরিবো। হরে নাজিল গরিবো দে? تتنزل عليهم الملائكة في ثلاثة مواضع। আল্লাহ রাব্বুল আলামিন তিন জাগার মাঝে ফিরিস্তা নাজিল গরিবো। কয় জাগা? عند الموت, মউতর অক্তত, অতো মউতর কি আল্লাহ? মউতর অক্তত ফিরিস্তা নাজিল অই, তোঁয়ারে মউতর অক্তর মাঝে দুনিয়ার হনো মাইনষে যদি কলিমা তলকিন ন ফরাইলেও, কলিমা তলকিন ন দিলেও, ফিরিস্তা নাজিল অই, তোঁয়ারে কলিমা ফরাই মউত গরাইবো। অতো কলিমা ফরাই মউত কেন দে? আল্লাহ নবী ফরমাদ্দে, من كان آخر كلامه